เดี๋ยวเที่ยงแล้วทุกท่าน 100 สุดท้ายนะครับ กับข้าว ว่าสิข้ามปิดแล้วต้นนี่วะ เจ้าบ้าน เจ้าบ้านเพิ่นสิขี่รถเข้ามาว่าหั่น คันเข้ามาก็ถืกลักหัว อันถืกลวดหนามแท้ๆแหละ คันลืมเบิ่งอะนะ พยานอยู่แบบ เฮ้ยอย่างนี้ ชาวบ้านเขาเคยผ่านไง แบบลืมคิดนะว่ามันมีอัน มีหัวเนี่ย มีหัวแล้ว แม่น เออ ชาวบ้านอันว่าเพิ่นปิดทางแล้ว เพิ่นเกือบเลี้ยวเข้ามาได้ว่าหั่นน่ะพี่น้องเอ้ย มองทางที่เพิ่นเที่ยวนะ คันเลี้ยวเข้ามาน้ำบักจับอีกเลยล่ะ ได้ทำขวัญกันอีกแล้วบัดนี้ เอา ยังไม่เสร็จทุกท่าน เดี๋ยวช่วงบ่ายเรามาต่อกัน อันนี้ก็จะเป็นแอ้มครัวกันแบบนี้เลย เผื่อในอนาคตคุณพ่อเพิ่นพายุฝนลมแรงเนาะ จะได้มีหม่องอันหลบ ให้อันเปลวไฟมันถืกตูดหม้อแน่ ดากหม้อแน่จังหน่อย เออ กินหยังน้อบัดนี้ เอา ไปหาซื้อกับข้าว วันนี้วันสุดท้ายงบเราก็หมดแล้วพอดี เออ ลาบสุกกับลาบดิบ ลาบสุกกับลาบดิบ แล้วแต่ เอาอยู่บ่ลาบดิบหรือเอาอย่างอื่น หรือจังใด เอาสุกแล้วเนาะ ถ้าเอาสุกเขาก็แบ่งกันคนละครึ่งเลย อีกอย่างหนึ่งเขาก็ซื้ออีกอย่างหนึ่งก็ได้ แล้วก็แบ่งกันคนละครึ่งคือเก่า ต้มบ่หรือใด ต้มบ่มี ต้มบ่มี อีหยังเขามีอีหยังแน่อยู่นะ ลาบ มีอีหยังเป็นตากินก็ซื้อมาซะนะ กินแล้วมาแบ่งกันเอา ลาบเขาก็แบ่งกันคนละครึ่งก็ได้หรือบ่ หรือใด พอกินอยู่บ่ เราแบ่งกันคนละครึ่งนะ กิน มันกินเปลืองเงินด้วยนะ พอกินกับอันซื้อลาบสุกมาอย่างหนึ่งหรืออีกอย่างหนึ่งก็ได้ มันจะได้มีสองอย่าง อีกอย่างหนึ่งเจ้าสิอยากหยังเจ้าก็ซื้อแล้วนะ เออ งัวของไก่ ไปเบิ่งซะก่อน ไป เออ ขนมโมจินี่ยายทั่วหมดพี่น้องเอ้ย หลาย ตอนนี้นะครับ เราก็แอ้มฝานะครับ ตรงนี้นะครับ อันนี้ก็จะเป็นตู้นะท่าน เอาไว้ใส่เครื่องปรุงนะครับ ตู้เอาไว้ใส่เครื่องปรุงนะท่าน อันนี้ไม้วางไว้ซื่อๆ เลยพี่น้องเอ้ย อันนี้ไม้วางไว้เฉยๆ เออ ยังไม่ได้เอาลงนะทุกท่าน ตรงนี้ก็ใส่กับคงกับข้าว หมาไม่ถึงดอกเนาะ หมาถึงอยู่บ่นี่ คันหมามันปีนได้ เขากินหมา เออ เมื่อตอนเมื่อกี้ผมเห็นนะ คันสูงปานนี้หมายังถึงก็โอเคแล้วพี่น้อง ก็กินฮอดหมาพุ้นละ มันเนี่ยนะผมหมามัน นี่ ความสูงประมาณเกือบฮอดคอพี่น้อง ว่าซื้อซับโมจิเนี่ยบ่ถึงนะครับ อันนี้ก็ยังได้หลายเติบอยู่พี่น้องเอ้ย สิวางอีหยังก็วาง มาขายของวันที่ 7 7 เดือนนี้ เราก็จะตีตรงนี้ด้วยนะท่านนี่ ทั้งข้างนี่นำ เออ แล้วก็จะเว้นทางเอาไว้ให้คุณพ่อเดินไปเอาฟืนตรงนี้นะครับ ตรงนี้เว้นทางนะท่าน เออ ขายหลายมื้อแล้วเนาะ 7 8 9 เนาะ สามมื้อ มันยังสี่มื้อ อ๋อ ทุกท่าน เดี๋ยวตอนบ่ายเราก็มาทำให้มันเสร็จก็จบ นี่ทุกท่าน โอเคอยู่เบื้องต้น ครัวนี่กับบ้านนอกคอกนาเฮาก็แบบนี้ละพี่น้องเอ้ย ถ้าจะเอาเหล็กเอาอะไรทำเหมือนแบบนั้นมันงามโพด บัด ก่อไฟบัดดำได้บัดนี้เด้ เออ พอดำแล้วก็เสียดายได้บัดนี้เด้ ดำก็ดำเลยเนาะ มันเสียดายนี่แหละ เฮ็ดงามอย่างดีแล้วมาก่อไฟจังซี่นะ เคยทำบ้านให้หลายหลังแล้ว ทำครัวให้สวยหรูนะ มันสุดท้ายเขาไม่ทำครัว เขาไปเฮ็ดใหม่อีก เขาเสียดาย เขาว่าจังซั่น ย่านมันดำ หลังคาบัดหลังคาใหม่จังซี่นะ เฮ็ดบัดอย่างงามแบบนั้นน่ะ ครัวน่ะ สุดท้ายบัดย่านดำ บ่ใช้ เฮ็ดใหม่ เฮ็ดแบบนี้ เอาหลังคาเก่า เอาไม้เก่ามาแอ้มเอา เฮ็ดครัวน่ะ เฮ็ดงามหลายก็เสียดายของว่าซั่น เออ อันนี้ก็ก่อไฟอยู่นี่แหละ บัดยามลมตอนเช้าลมมาแฮงๆ ก็ก่ออยู่นี่แหละ แจนี่แหละ มุมนี่แหละ ก็นั่งนี่แหละ เออ นี่เฮาก็สิกั้นเด้ข้างๆ นะ กั้นฮอดนี่ ฮอดเสาตัวนี้ เออ ตรงนี้ก็เว้นทางไว้ย่าง แต่ว่า เออ เฮาตัดออกก็ได้ เดี๋ยวจั่งตัด เฮาก็เอาไม้มาสองอัน บ่ตัด เฮาก็ โอ้ ต้องได้ตัดแล้วมันลื่น โอ้ย บ่ต้องตัดก็ได้นี่ เอาไม้ตอกอยู่นี่ตัวหนึ่ง ตอกอันนี้ตัวหนึ่ง เออ แม่น จบ เฮาก็พอได้ตอกสังกะสีได้นี่ โอ้ย แอ้มดีปานนี้ ลมมันบ่ตีดอก เฮาบ่ได้ป้องกันอิหยังเลย ป้องกันแต่ลมเด้นี่เด้ มันอยู่ส่ำนี้ก็ได้ บ่อยู่มันสิไปไส นี่ นี่ ลมมาก็บ่ได้ปานนั้น พัดไป อยู่พี่น้องเอ้ย เฮ็ดกับคงกับข้าวอยู่นี่บัดนี้ เครื่องปรุงอะไรต่างๆ มาอยู่นี่ แล้วก็สิตอกตะปูให้ เอาไว้ห้อยพี่น้อง ไว้ห้อย ห้อยนั่นห้อยนี่ หม้อดำหม้อหยังก็มาไว้อยู่นี่ เพราะว่ามันสิบ่เปื้อน ถ้าเอาไปไว้อยู่พุ้นหม่องเฮาเฮ็ดงามๆ นะ มันสิเสียดาย หม่องนั้นเอาไว้แต่ถ้วยซะ เออ เอา ดูดีทุกท่านเลย ครัว ปัญญาเพชรกับข้าวตอนเช้ากันนี่ หลอดไฟก็มีนี่ เปิดแล้ว สบาย นี่ ไฟก็มีพี่น้องเอ้ย สมมุติว่าเพิ่นอยากนึ่งข้าวเนาะ เออ อันนี้ปลั๊กไฟตรงนี้สองรูนะท่าน เอาหม้อหุงข้าวมาตั้งไว้พี้ แล้วก็หุงข้าวได้เลย เออ สะดวกสบายปานนี้บ่มีแล้ว หาใส่บ่ได้แล้ว น้องก็เฮ็ดเอาเองก็คือว่าละ บ่พอได้เฮ็ดจักเทื่อ ค่านั่นค่านี่อยู่ อันที่เฮ็ดเองอะนะ เออ เอา สบาย